สำหรับคลิปนี้อยู่กับ Baby Monster Last Evolution อยู่กับ EP ที่7กับ8นะผมสำหรับคลิปนี้นะผมคุ้นๆว่ามีคนบอกว่าอีก EP นึงก็จบแล้วนะแต่ว่าก็ไม่แน่ใจเหมือนกันนะอาจจะได้รู้หลังดู EP 8นะผมสำหรับคลิปนี้มีอะไรบ้างก็เดี๋ยวไปรับชมกันแล้วผมก่อนรับชมนะผมฝากกดไลค์กด Subscribe ไปแล้วนะครับไปผมกับ EP ที่7นะผม Last Evolution ทุกคน진짜멋있어요완전히압도해버리는무대แสดงไปกันเกือบหมดแล้วนะแล้วจะเหลือน้องอะไรก็เจ๋อ그냥อาฮยอนใช่มั้ยอันนี้ก็좀욕심을부렸어요선곡을잘못했어요일단곡이한번바뀌었잖아요그상황이뭔가절짓누르는느낌이었어요ปติงขอเซเว่นนะฮะมาฮยอน Dangerously หัวลูกเล่นเยอะมากไว้ดีมากเสียงหลบไหลลื่นมองว่าเสียงเกินอะไรเงี้ยใส่หนักเกินรอดูแต่สำหรับผมคือแบบสุดมากนะโคตรดุน่าจะดีนะอายันี를항상볼때마다사람목소리로할수있는차력쇼를보는듯한느낌을항상받아요우리아연님마이크를딴걸준거준줄알았어요 왜아연씨마이크만유독크게들릴까팀이름이베이비몬스터잖아요아연이가가장걸맞는캐릭터가아닌가마지막엔딩모드를하기부담스럽텐데하나도긴장하지않은모습보여서저는좋았고요 、네、 아연이는뭐일곱명중에서도가장성량이레인지가높아요네、뭐여지없이아연이가최선을다했던모습을느낄수있었었어요、네、열심히한거에대한보상같아서행복하고이제는두발소띵아연이될수있을것같습니다스킬넘버원봐나디톡콘나에이도마쟤봐개막어어뉴에뉴아이고너프레이거보컬미션유공지사항새로운단체곡미션이추가되었습니다 그룹워커이팀이라는것은정말이팀워크이매우매우중요하다고생각해요개인들의솔로월말평가는많이봐왔지만일곱명이서단체로노래를부른적은아마이번이처음이지않을까싶어요เพอร์ฟอร์มกลุ่มก็ต้องลองแสดงกลุ่มด้วย
10วันเลยนะเวลาฝึกเพลง5곡씩 후보곡을 가져갔어요. 다 들어보고 괜찮은 거를 최종으로 투표를 해서 골랐어요. Scars to you beautiful, scars to your beautiful, scars to you beautiful 선택했어요. Beautiful. 까지는 아닌 것 같아요. She crazy. 맞아. 아 로라 괜찮을 것 같아. 저 솔직히 로라. 간다. 이제 뱅 파트가 เป็นส่วนที่น่าจะมีประเด็นเหมือนกันแต่น่าจะโอเคป่ะปกติ싸워야되잖아요여기하고싶어그랬는데저희같은경우에는이제다서로잘잘하는걸아니까하람이가마지막을하겠다아연이가마지막을하겠다검을하겠다그러면은그냥네하세요 맞아여기는아연이파트지그런식으로짜은것도없이그냥수월하게진행รู้จักกันดีนะก็แบ่งท่อนกันไหลลื่นนะแต่เดี๋ยวติดตอนหลังนี่แหละนี่แต่เนี่ย사실파트분배까지는문제가없었어요화음이문제였죠일단화음이안맞는게가장걱정이에요 No scars, you're beautiful. We're stars, and we're beautiful. Oh. We're stars, and we're beautiful. ลายประสานยาก막화음이라는게다같이소리가섞이는거다보니까자신의소리를들어야하는데다른사람의소리를들어서좀헷갈리는경우가있어요거기다시해볼수있어 No scars, you're beautiful 둘이만같이해보면나 No scars, you're beautiful 아직갈라진거야 이렇게되면 beautiful beautiful 이정도만해줄것같아 No scars, you're beautiful We stars, and we're beautiful 해보니까필이단체안무보다이렇게단체보컬하는게정말힘든것같아요댄스는그래도이게묻어가건지어느정도는근데이단체보컬을한사람만무너져도모든게다그냥불협화음처럼들려서그게진짜어려웠던것같아요할아버지랑아연언니가가장리드많이해주고맨날음경을잡아주고굉장히많죠언니들이 Beautiful 아니야아여원급하라하라로라가이게화음하고좀뒤로가서먹히는게있거든그래서잘안들려그화음하는게좀더자신감있게퓨찍어줘야될것같아너가지금퓨가퓨이렇게좀플랫돼그래서 Beautiful 올려야돼물론다우리같은배우는입장이고같이지금평가를준비하는입장이라도이건누군가는이거를맞춰줘야겠다라는생각을해서내주도적으로하게됐는데스킬구나ให้ดูแบบเท่ๆนะยอดกีตาร์เป็นไรเนาะ결과가좋았으면좋겠는데치키타는확실히다인원으로이렇게보컬해본적이한번도없잖아요연습을정말많이하는것같은데막상같이연습을하면그게하나도안나오니까그게너무속상했던것같아요저도진짜저한테진짜화가났어요약간혼자있을때진짜할수있는데뭔가같이하면안돼요 You don't have to touch 아아현언니어디지연습เดี๋ยวเข้มกันดูเอ้ยแค่ปัสต์ส์ส์ไม่ใช่เหร사실제가5년됐는데근데언니들이약간4년되니까제가많이열심히하고많이연습해야돼요왜냐면지금1년하고4년이니까약간빨리빨리더잘하고싶어요No scars to you, beautiful. No scars to you, beautiful.
그래서 잠깐 얘기 잠깐만 할게. 나는 치키타가 어떻게 해도 좋고 나는 어떻게 해도 너가 잘한다고 얘기해주고 싶은데 지금 뭐 팀콜이잖아. เออลุคนี้เรียกว่าไงอ่ะขอบคุณค่ะมุมนี้ดิ มุมนี้ของอาฮยอนก็เป็นมุมที่ดีนะความเป็นลีดเดอร์ชิพผู้นำอะไรแบบนี้ดูแบบพึ่งพาได้อ๋อ원곡그대로부르는것보다원곡하고다르게부르는게훨씬낫지네소사하는거동선들좀정해보도록해그래서네네마지막미션들이가다니네가할수있는베스트를다해알았지네왜네감사합니다그렇게좋다이런식으로랩전부분까지를그냥제가구성도를좀해놨고요박자저진짜열심히연습했어서힘든것보다아어왜낙상할게요아사실은힘든거는맞는데근데저잘하고싶어서아너무아파야아픈데하지마나진짜아픈데하려고왔어아유아니아니아니제이피랑도킵레링아이괜찮아아니뭐하셔도돼아니너무아파다음주평가까지목관리하기중요해지금เก่งอยู่แล้วชิต้าฝึกแค่1ปีเองมาถึงขนาดนี้แล้วเก่งไม่ได้자그럼베비몬스터마지막평가나도기분이전체곡미션시작하도록하겠습니다자멤버들나와주세요오케이디엠파파나Scars to your beautiful. She just wants to be beautiful. She goes unnoticed. She knows. But then all that. No limit. She craves attention. She praises an image. She prays to be. 보바라제굴굴또패네오이소매가리나알아เออยังไม่เห็นพาร์ทของแรปเปอร์สองคนเลยเขาปาโดนเสียงไอออนโอเคตับทูตับทูหูออร่ามากโลล่าย้าวหูลูก้าโคตรเท่So you can be God with the beauty's pain, but breaking the chains, unlocking your shame. Yeah, it felt through my veins. Can't stop, won't stop. Let 'em know we just begun. Who's had, who's bad? Now we're shining like the sun. Still, it's one. Let it hide. We're gonna ride. She ain't gotta change ya. There's a hope waiting for you in the dark. Oh, the way. You should know you're beautiful just the way you are. And you don't have to change a thing. The world could change as well.
ดูราบรื่นAion, diwa. 정말 과장이 아니고 음악 방송 마지막 타임에 나오는 무대를 보는 것 같아서 한 명 한 명 각자 맡은 역할들을 너무 잘한 것 같아요. 처음부터 마지막까지 흠이 없는. 뭐 하이 아이언 잘했어요. 벤 시앙 러디 봄 처음 아닌 듯 레나. That was really amazing. I'm really, really just really happy for you guys. Just seeing all seven of you guys just really shine this last. Last moment of truth. ไม่ได้ผมไปจากน้องแพรไม่ได้ It's like it was a beautiful thing. 다들고생하셨고요사랑해여러분들의마지막무대일곱명의단체춤을보는시간을갖도록하겠습니다수고하셨습니다เห็นปะยังไงก็ต้องเจ็ดคนมันแบบกลมกล่อมนะ next week ละ연습생으로서는마지막모습이잖아요มีการแสดงสุดท้ายนะผม lastมาริโอ평가때이걸정말피날레처럼하는구나해서จบแล้วอ่ะ EP 8จบแล้ว마지막미션을전달해주러ไม่ได้มีถึงปาสุดท้ายอ่ะ1 2 3 4집중력을최대한끌어올려서들어보고그몸이그노래를기억하게끔해줘야돼이정만선이에요เอาไม่เจอคนไม่สามารถอยู่ด้วยกันได้อะไรใช่หรือเปล่าซับคีโมหรือเปล่าไปต่อกันเลยผมไม่รอช้านั้น Last Evolution EP ที่8นะผมฉันเชโก้มิชชั่นสตาร์ทครับ하겠습니다음악방송마지막타임에나오는무대를보는것같았어요너무잘한것같아요 It's like, It was a beautiful thing 감사합니다이제여러분들의마지막무대일곱명의단체춤을보는시간을갖도록하겠습니다 Baby Monster 확정이든마지막무대를남겨놓고있습니다จบแล้วจริงปะเนี่ยอ่ะผมนึกว่าเหลืออีกสัก EP 2 EP อะไรอย่างงี้นะไฟนอลแล้วหรือว่าเฮ้ยแต่25นาทีแต่ EP ยาวที่สุดผมคิดว่าอาจจะแบบว่า EP นี้โชว์ซ้อมแล้ว EP นี้ซ้อมแล้วก็ EP หน้าแบบโชว์จบอะไรเงี้ยไม่คิดว่า25นาที진짜낯설더라고요제가친구들을막초등학생때부터봤는데진짜많이컸구나그래나는오늘여러분들의마지막미션을전달해주러왔어요이제여러분들과함께할미션은20메들리예요20메들리예요오댄페이리와และทั้งเต้นทั้งร้องนะคิดว่าแบบโชว์แสดงไปเลย YG의 특징이 잘 스며있는 곡들이에요 20번 또 어떻게 다르게 나올까라는 것이 아마 저뿐만이 아니라 20번 을 좋아했던 YG 를 좋아했던 팬들도 아마 보고 싶은 모습이지않을까싶어서 그 미션을 주게 되었습니다 여러분 한번 볼게요 라이브 로 볼까요 오내가제일
ในคอนเดือดนะเนี่ย내가 제일 잘하가 내가 제일 잘 나가로 시작해서 오 퀸노발이다 퀸노발이랑 어 근데 팽고팽고 진짜 너무 우와 대박 큰 이해가 필요하고 많은 연습과 많은 테크닉이 필요한 작품이고 그 어떤 작품보다 완성도나 퀄리티가 뒤처지지 않게 정말 많은 애정을 담았었잖아 안무에 제가 또 옛날부터 좋아했던 선배님들의 곡으로 이번 최종 미션 때 하게 되었잖아요. 그래서 더 잘 해야겠다 생각했습니다. 자, 일단은 누가 미 스타일에 가이 21 해볼게요. 1, 2, 3, 4, 걸을 거예요. 자, 근데 여기서 그냥 걸어야겠어? 어떻게 걸어야겠어? 멋있게. 그치, 멋있게 걸어야겠죠? 진도 할게. 네. 친 다음에 늘려. 그렇지. 일어날 때는 근데 빠르게. 스탑. 제일 명확하게 설명이 되는 거는 뭐 두둥둥 이런 거 할 때도 두둥이 두 개면은 첫 번째랑 두 번째 기가 두둥이잖아 이런 것도 몸으로 같이 두둥 착 자 네. 그럼 처음부터 동작은 잘 이해한 것 같아요 네 여러분 내가 음악을 집중력을 최대한 끌어올려서 들어보고 그 몸이 그 노래를 기억하게끔 해줘야 돼요 알겠죠? 네 그래서 나는 개인적으로 저 때는 약 뛰어봐 여러분 한번 봐봐요 오우 루카 시작 여러분 보여요? 이 루카 와 안 쓰고의 차이점. 어, 네. 저 너무 중요해요. 다음 진도 할게요. 네. 그 내가 제일 잘 나가 이제 들어갈 건데 노래 무드가 내가 진짜 너무 잘 나간대. 내가 제일 잘 나간대. 어디를 때려 부술 각오를 하고 진짜 진짜 정말 세게 때려줘야 돼. 알겠지? 네. 빠지게 แรง อยู่ นะ 지금 다들 화가 나 있는 건 너무 좋거든? 지금 화가 너무 나 있는 건 좋은데 음악을 침착하게 듣는 연습이 되어 있어야 돼요. 알겠죠? 네. 네. 그리고 아사 일로 아사가 해 봐. 너무 잘해. 이 두콘 보바레. 루카가 나한테 했던 거 아마 곧 되지 않나. 루카 아사가 정말 잘해요. 일단 제가 말하는 거에 이해도도 진짜 높고 뭐 질감 표현이나 그 동작의 타이밍 그리고 이제 그 동작을 하면서 갖춰야 할 애티튜드와 무드, 앵글적인 부분까지 정말 하나하나 놓치지 않고 그 현장에서 바로바로 뽑아낼 수 있었던 친구들인 것 같고요. 그냥 춤에 대한 전체적인 이해 폭이 되게 넓은 친구들인 그 두 친구인 것 같아요. 내가 한 말을 잘 이해해서 빨리빨리 해준 것 같아가지고 너무 고맙고 나는 이제 여러분들한테 숙제를 내줄 거예요. 네, 숙제를 내줄 거예요. 눈빛은 찌릿찌릿 심장은 비릿비릿 큰 노래 라리다리 춤추는 바리바리 여기 있잖아 이 구간의 제스처를 여러분들이 만들어와서 그 구간에 제일 잘 어울리는 제스처를 한 친구가 그 파트를 갖고 갈 거예요 고생했어요 다음 주에 봐요 데뷔 피니싱이 딱 끝나 와 너무 멋있었어 아 진짜 멋있었어요 선배님 선배님 그 노래할 때 그리고 댄스할 때는 진짜 자신감도 있고 캠캠네 나는 캔디 자연스럽게 야, 야. 기억해 진짜야 파이팅 부끄럽지? 왜지? 내가 짠 안무를 이렇게 쳐서 그런가? 되게 후! 후! 이런 느낌으로 너 왜 이렇게
부끄럽지? 어미 다 깡이요 왜죠? 아서 언니고 왜냐면 아사 언니가 첫 수업 때 되게 이정 쌤한테 좋은 말을 많이 들었으니까 아사도 좀 안무를 잘 짰을 것 같고 저 아사 언니 궁금해요. 안녕하세요. 안녕. 우리가 오늘은 이제 그동안 여러분들이 준비하고 연습해 왔던 제가 짜오라고 부탁을 한 부분 있잖아요. 네. 보고 누가 어떤 파트를 어떻게 가져갈지를 이제 같이 얘기를 해보면 될 것 같아요. 네. 자 그러면 아연이부터. 오, 야근. 아연 그저 게 못해요. 이루카 이루카. 파이팅 파이팅. 멋있다. 아, 나 못하겠어. 오케이. ที่สิงล่างอยู่เนี่ยเมื่อกี้แบบเหมือนโดนสิงแล้วปุ๊บมาเลยนะโอ้ยเจ๊จะว่าไง다들너무잘했다진짜잘했어요내가봤을때는하람이눈빛은찌릿찌릿을하고하람이눈빛은찌릿찌릿을하고그리고건너를나를따리이거아사거하고그리고어춤추는바리바리춤추는아사랑우카랑하람이랑섞으면될것같아요세명거어루카오케이사람아사루카를선정했던이유는그세명은자기가어떤비트를선택을했고어떤가사에이렇게표현하겠다라는거를자기의선택지를되게잘인지하고있는친구들이었던것같아요저는개인적으로제일놀랐던거는하람이었는데그러니까내가생각하는것보다훨씬더창작에재능있는친구일수도있겠다라는생각을들었어요정말훗날팀에굉장히도움이될친구일거라고저는좀확신이들었거든요파이어나오잖아네โอ้เพลงนี้แบบโคตรฮิตป้ายาเนี่ยโซโล่ย์โซโล่ย์ชั่งล่างชั่งล่างจนกระทั่งโซโล่ย์เจ้าชายหน้าชิงกูก็ในโซโล่ก็ถูกกู딱그킬링파트라딱생각하면그파트가딱생각나잖아요그래서마지막평가때이걸정말피날레처럼하는구나해서저도아무래도욕심이나는부분이있고솔로파트가가장돋보이는부분이어서한명뽑는다면저는저를뽑겠습니다왜냐면정말하고싶거든요 끝날래또얘기를해파이팅파이팅이러야ใส่เต็มใส่เต็มโอ้นกแพะเพื่อนได้บีนกแพะเลยอีปีนี้나는사실너무다잘해가지고진짜고르기가너무어려웠어그래서내가생각했을때솔로는두고두고살죠치키타가가져가는거치키타가가져가는거오마이갓치키타가눈에띄는이유는제가생각했을때는폼을아는것같아요그냥서있어도어떻게서있을지아는친구걸을때도어떻게걸을지아는친구조금더사람들의이목을집중시키는힘이있다고생각하거든요아마그친구는정말
리사 언니만큼의 퍼포머가 될 수 있지 않을까 싶어요. 자, here we go, go. 하고. 제가 이번에 리사를 하나 할 건데. 뭐 깔깔 나 분리죠. 여기서 세상을 거꾸로 뒤집어 놓을. 일어나자. 맞아, 그냥. 아. 오야 끄다. 여태까지 살면서 춘 안무 중에 와 이렇게까지 사람이 과격해질 수 있는 거구나 생각을 했고 또 막 바닥 짚고 일어나고 이런 동작들이 많으니까 몸 컨트롤하는 게 가장 좀 어려운 것 같아요. 안녕하세요. 저희 바닥 3인방은 그거 하고 그라디오. 연습 할게요. 자, here we go, go. 금세 쌍을 오. 천천히, 천천히 가자. 에이, 금세 쌍을 거꾸로 뒤. 아, 아파. 다시. 다시. 금세 쌍을 거꾸로 뒤집어 놓을 쇼, 쇼. 금세 쌍을 거꾸로 뒤집어 쇼, 쇼. 밤. 오, 야, 야, 야. 다시. 오케이. 아, 뭐야? 정말 너무 힘든 거예요, 이게. 정말 어떤 변수가 생길지 모르고 여기가 가장 저한테는 난관이에요. 오, 야. 오늘도 평화로운 셀프캠 일상. 러땡 셀라가 큰마면 뿜 레. 잠깐만. 언니, 이거 뭐야? 이거 뭐야? 이겨서 있어요. 6년 연습하고 집에 갈래? 웃고 있는 지용이 든다. 지용아, 6년 연습하고 집에 갈래? 이건 뭐야? 이것은 사인이다. 이것은 사인. 디디 선배님 사인. 잠깐, 근데 그 얘기는 여기 왔다 했다는 거 맞는 거 같아. 답변 해드려야지. 열, 지, 미, 대몬. 대몬 일동. 저희는 집 안 갈 거예요. 열심히 할 거예요, 저희는. 단체로 연습을 해야 될 때는 루카 언니가 좀 많이 지도해서 디테일 잡아주고 흔들어 하! 하! 어머, 잠깐만요. 루카 남서 미미 미칠까? 이때 각도 맞을까요? 어머 하! 하! 어머 어머 왜, 왜, 왜? 괜찮아? 어머 어제 랑어 심장파 와우. 제 다리가 조금 아파가지고 그래서 많이 할 수는 없는데 다리 아프니까 이거 지금 런딩 내 해라가 나. 오 마이 왜 이렇게? 리타야, 리타가 좀 살살해야 돼. 너 왜냐? 살살해, 살살해. 리타는 빨리 나. 내가 쉬면 왜 추는지 모르겠는데 좀 쉬면서 살이 살 먹고 있는. 제 인생이 아픈 적이 별로 없었어가지고 아프니까 뭐 어떻게 해야 되는지 진짜 몰랐고 한국에서 엄마도 없으니까 혼자서 어떻게 왜 이래요? 오로 파이팅! 흡! 세상에 이번에 마지막이니까 앞으로 더 열심히 할 테니까 꼭 봐주세요. 믿어요! 믿어요! 연습생으로서는 마지막 모습이잖아요. 이쪽이 몸이 많이 든 것 같아요, 이렇게. 오, 쌈락, 쌈락. 이렇게 하면 완벽해. 수루건. 저희만의 그런 아직 어리지만 강하다는 그런 모습을 보여드리고 싶어요. 이 나이치곤 잘한 애가 아니가 정말 데뷔를 해도 될 만큼의 팀워크다. 모든 매력, 미션 때 다 보여줄 거예요. 베이비몬스터 멤버를 확정이든 마지막 무대를 남겨놓고 있습니다. 블라이언미 오늘 이 무대가 파이널을 장식할 무대니까 아주 좋은 평가와 박수를 받기를 기대하겠습니다. 파이팅! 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 데뷔 가자! 내가 너무 힘들다.
고속사. 이거 끝나면 없다. 다 쏟아내면 된다. 파이널 미션 21 매점. 내가 제일 잘 나가. 오호이 루카 เปิด การ ครับ내가 제일 잘 나가. 슛 ก็ ดี นะ 내가 제일 잘 나가. เปียโอ้ยดุมากโอ้โหยังไงปุ๊บโอเคโอเคน้องแพ้หายดีแล้วใช่ไหมนี่ท่าโซโล่จ้ะสนุกๆไว้4년 넘게 이렇게 연습을 하셨지만 그 기간 동안만 얻을 수 있는 게 분명 있었을 텐데 그게 저희는 보여서 너무 감격스러웠고 특별히 이번 무대를 통해서는 저는 루카 씨가 굉장히 급부상했어요. 굉장히 눈에 띄었어요. 자기 것들을 잡아먹어가는 모습들이 굉장히 성장했다고 보여가지고 너무 고생했다는 말씀드리고 싶습니다. 진짜 이 마지막 무대는 뭐랄까요, 춤을 잘 추고 못 추고가 아니라 여러분들 한 분 한 분의 그런 꿈과 절실함, 그냥 그런 게 보였어요. 저는 이 그 마지막 무대가 감히 제가 평가할 수 없는 무대라고 생각을 해요. 지금만이 가질 수 있는 에너지거든요. 그게 지금까지의 절실함과 그런 에너지들이 뿜어져 나오는 것을 보고 굉장히 뭉클했고 너무 고생 많았고. 마지막으로 이정 씨의 그 소감을 한번 들어보도록 할까요? 일단은 여러분 너무 고맙다고 얘기하고 싶었어요. 그 오이 장승. 천천히 하셔도 괜찮아요. 진짜 너무 고맙고 진짜 저희가 같이 춤을 한 2-3년 정도 추면서 제가 친구들이 춤을 잘 췄으면 좋겠다 보다는 춤을 정말 많이 사랑했으면 좋겠다라는 생각을 가지고 뭔가 나만큼 춤을 사랑해라 라는 그 말이 일종의 강요였을 수도 있고 왜냐면 저랑은 또 길이 다르니까 되게 여러 가지로 이해가 안 갔을 수도 있는데 오늘 이 무대에서 그냥 모두가 춤에 진심이었다는 거를 보여줘서 진짜 너무너무 고맙고 여러분들의 그런 절실함과 진심이 너무 느껴져서 제가 진짜 너무 많이 울컥한 것 같아요. 잘 버텨줘서 너무 고맙고 너무 감사합니다. 여러분 고생 많으셨어요.
네. 사실 저는 오늘 누가 더 잘 추고 못 추는지 이런 거 보지는 않았고요. 여러분들의 표정만 이렇게 봤는데 다들 정말 끝까지 불살리겠다는 그런 표정들을 짓고 있어서 저도 좀 뭉클했고요. 다른 거 다 떠나서 아 가장 한 팀 같았다. 선배 가수나 이 안무가분들이 똑같은 점을 느낀 것 같습니다. 자 이제 저희들의 평가는 오늘로서 끝났습니다. 아직 뭐 멤버 수가 정해진 거 아니잖아요, 그죠? 다 여러분들 잘하는 건 알지만 전 제작자이기 때문에 최선의 조합이 누굴까를 계속 고민하고 있는 거지 누가 잘하고 누가 못해서 뭐 이렇게 이런 거 순위는 저한테 사실은 없어요. 방송을 통해서 시청자들이 저희의 입장이 돼서 여러분들의 춤과 노래를 듣고서 애정, 관심 이런 것들을 아마 표현해 주실 거라고 생각합니다. 정말 뭐 수고하셨다는 말밖에는 할 말이 없는 것 같고요. 서로한테 수고했다고 각자에게 박수 한번 쳐주세요. ฉันมาแล้วฉันจะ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 ม
มันอาจจะต้องจากลาก็ได้นะเพราะว่าเขาไม่ได้บอกเนี่ยว่าต้องเดททุกคน멤버들 길게는 뭐 4년 그동안 너무너무 진짜 많이 고생했고 절대 혼자서는 해낼 수 없던 것들을 이제 같이 하게 해줘서 너무 고맙고 팀원인 게 너무 행복했어 고생했어 화도 날 때도 있고 그리고 많이 웃을 때도 있고 그랬는데 다 모두가 잘 됐으면 좋겠어 우리 잘하면 좋겠다 잘하자 파이팅 언니 파이팅 사랑해요 사랑해요 ได้โปรดเถอะท่านประธานกอดด้วยได้ไหมโอ้สุดซึ้งเลยEPนี้베이비몬스터라는 그룹을 기획하려고 생각했을 때부터 제가 생각했던 멤버는 다섯 명이었어요. YG에서 만났던 걸그룹들이 그렇게 다인원이 사실 없었었어요. 블랙핑크도 4명, 트위니언도 4명. 그 다섯 명의 멤버를 아직 마음속에서 정하지 못했어요. 베이비 몬스터의 최종 멤버 발표는 5월 12일, 2주 뒤인 5월 12일 금요일 0시에 공개적으로 발표하도록 하겠습니다. 에이, 들어. 막그 4시 반 발표하러 와봐. 그 뭐, 매일 봐. 매일 봐. 매일 봐. 매일 봐. 매일 봐. ก็ประมาณนี้นะผมสำหรับเรียกชาติ EP ที่7กับ8ต้องบอกเลยว่าลุ้นกันแบบจัดๆนะคือจะให้เด็กแค่5จริงๆเหรอก็ฝากเอาใจช่วยเด็กฝึกทุกๆคนนะผมให้ได้เดบิวต์7นะขอร้องโอเคคลิปนี้ก็ประมาณนี้นะใครมีความคิดยังไงบ้างก็คอมเมนต์ใต้คลิปนะผมสำหรับคลิปนี้ก็ประมาณนี้ผมใครที่ชอบก็ฝากกดไลค์กด Subscribe ก็ช่วยกดแชร์ให้ด้วยนะครับพูดเลยวะไปละอะเดี๋ยวFind myself in the rain Trying to get out of the pain Know that I've come so far